어린이한테는 저렇게 큰 게. 가져와. 저거예요. 빨리 들고 와. 네. 근데 장작은 왜 패는겨? 사고를 끓이기 위한 거죠. 사고는 역시 장작으로 와요. 제 맛이. 자, 갑니다. 쭈빅. 쭈빅. 와. 쭈빅. 이대로 세워버려. 와우. 이거 세네. 3, 2, 1. 와. 이게 뭐냐? 엄만 봐도 어? 센 거랑 약한 걸 구분할 수가 없어. 와. 정확하니까 잘 되네. 정확도가 생명이죠. 장작은. 아빠 이것 좀 꺼내봐. 이거 해줘. 자, 그만하시죠.